아빠를 찍는 건가? 아니, 나. 니를 찍는 거야? 정석이다. 응? 뭐가 있어? 미친놈 같은 거야? 아니 이런 카메라 근데 저 카메라의 실사가 이렇게 인간이 어떻게 여기는 일단 치워요. 아, 다 치워. 여기도 길지가 않은데 처음 뽑았는데
뽑아라. 그렇게 가나 보다. 내가 언제 뭐야지 나. 언니 내가 시켜줄게. 아 오빠 안 하고 싶어? 아, 해. 어디? 여기도 근데 우리 그런 거 잘 먹는 거야? 혼자 쓰면 안 돼. 근데 우리 친구분 그 근데 이렇게 까지 있어가지고. 응? 혹시 좀 내렸어. 카메라를. 아니 왜 내 손을 잡냐고 자꾸. 아 진짜 더러워 죽겠어. 휴학생분들 빨리 끊으세요. 이제 발동기 마감할 거예요. 거기 바로 올라가세요. 발권기 마감. 자 이제 운행 끝났습니다. 외부로 다 나가주실게요. 자 업장 안에 들어오지 마세요. 저희 정기적 운행 시간 끝났습니다. 외부로 빠르게 이동하실게요. 외부로 나가서 이동하실게요. 자 금일 운행 시간 끝났습니다. 업장 안에 머무르시면 안 돼요. 여기 제 얼굴만 나오고 있네 지금. 자, 계단 따라서 바로 올라가셔야 됩니다. 바로 이동하세요. 저 노는 거 좀 찍으려고 그랬더니 어? 가이드 출근분들 바로 올라가셔야 돼요. 자, 가이드 출근분들 바로 올라가셔야 돼요. 거기 계단 따라서 바로 올라가셔야 돼요. 저희 이번이 마지막이라 자 이제 안 타시는 분들 외부로 다 나가면 되고요. 저희 운행 끝났습니다. 외부로 다 나가실게요. 끊는 분들 바로 올라가실게요. 끊는 분들 바로 올라가주세요. 자 저희 가이드 티켓 끝났습니다. 이제 티켓 더
번호가 안 나가. 아이고, 떨어지네. 아니, 외국 사람들이 이렇게 많지? 그지? 이경규고. 원래 이거 막 힘들어. 잘하는 거지? 잘하는 거지? 시장으로 별로 많이 하지만 예전 노래 정말